長山來代君打拚。毋著無人喊三叔，安居樂業好名聲。哎哎哎哎喲，安居樂業好名聲。想𠊎何三叔，長山過臺灣來，算算也有幾多年咧。可喜个係，這下食也有，著也有，無麼个好虧欠个。總係啊，天眼恁闊，人講个，連鳥仔啊都飛毋過啊，闊爺爺个，就少兜仔人來𢯭手。前一駁仔啊，拜託阿文該隻客頭，回轉故鄉尋人，毋知佢尋到仰般人咧。哎呀，今晡日係麼个風啊？阿文哥，上擺見到面到這下，恁久就無看到了。 係啊，三哥，恁久好無啊？ 託若个福氣啊，食得好，著得好，睡得。 三哥，這恁壞个天樣啊！ 大家恁會相惜，正有今晡日个光景啊！欸，來來來，落來去食杯茶正來講話。 食茶，食茶。恁歹勢哦，這下顧得自家緊講話，煞毋記得請教這位細阿哥，尊姓大名，哪位人士啊？ 阿二啊，見過三叔啊！ 阿二拜見三叔，承蒙三叔牽成。 恁大仔定定啊，驚怕從細做毋贏哦。無就恁樣仔啊，暫時交佢掌牛掌羊，等佢下二擺較大咧，看佢有麼个打算正來講，一年過分佢一車个烏氈穀。文哥，你看恁樣仔做得無啊？ 做得，做得！恁大仔定定，你肯收留佢在這做賊差仔，換飯食，還有一車穀就盡好咧。阿二啊，還毋遽遽承蒙三叔！ 阿二承蒙三叔牽成。 來，䟘起來，䟘起來啊！暗晡夜你跈等阿土去。阿土啊，阿土！ 來咧，來咧！頭家，有麼个吩咐係無？ 阿土，暗晡夜渡阿二去還間仔睡，看有少麼个東西無，愛好好摎人照顧哦。 好，𠊎曉得。暗晡夜就睡該間，𠊎在隔壁，係有麼个三不便，尋𠊎毋使驚生份啊！ 承蒙你，阿土哥。在家千日好，出門半晝難。想𠊎阿二，離開爺娘，來到臺灣，跈等文叔，在這風無講商量。一大片就係蔣家開墾个土地，穿過樹林，路過赤火江，這下來到犁頭山下，蘆江塘上，暫時摎人來掌牛。看這月光，就分𠊎想起故鄉个爺娘啊！15年上山崗，聽到蒼生心憂傷。離別雙親天時遠。今夜唐望強月光，離別雙親天時遠，強月強星不強床，不強床。 春去秋來望天遠，阿義台灣做狀元，害怕六畜樣樣壞，經過3年若母見，若母見。 狀元啊，你來呀，是新年來呀，家家戶戶鬧喧天，家家戶戶鬧喧天。新年快樂！新年快樂！廟方啊，燒香啊，人家人來呀，男女老嫩笑連連，男女老嫩笑連連。 喂，烰甘蔗！來烰甘蔗！來吃啊！烰糕啊！看那指尖來喲！10萬窮強啊，夢賺錢啊！肩上啊，擔子啊，哎呀，開呀好！石頭硬硬啊，吹得綿啊！經3年了，毋管牽牛種秧、犁耙落鋤，完全就毋係問題。係大家對𠊎恁相惜，今年過年，街坊摎摎看啊！ 有麼人敢摎𠊎比个無啊？ 𠊎來比，𠊎來比，𠊎來比！ 愛仰般比啊？ 破蝦蟲短，定輸贏。 好，愛比就來比。 嘿！麼个狗屎也敢來比啊？還有麼人啊？還有麼儕啊？ 𠊎來比！𠊎就毋信會輸你！ 哦？還有麼儕敢摎𠊎比个無啊？啊！來準！ 𠊎來試看啊！ 創業个啊，這下係你講愛試看啊，係無啊？ 正係。 哦，愛試，你知規矩無啊？ 當然啊，𠊎知。阿哥！ 哎呀！何三叔个狀元公，你愛從𠊎个身上，今日天地腳尖，你煞拳頭摎𠊎裝來！摎𠊎裝啊！害𠊎四腳來惹天，就像蟲仔顛倒轉，你看打！哎喲！啊！哎喲！哎喲！毋好過打咧，毋好過打咧，𠊎認輸，𠊎認輸喲！ 哼！ 𠊎記得。 阿哥，阿哥！ 歹勢，歹勢，係吾哥，好摎人比又毋認輸，真實歹勢。 無要緊啊，一息仔小傷定定。來，𠊎摎你𢯭手。 毋使，𠊎自家做得。𠊎啊，時常陪阿哥在這賣甘蔗，這兜粗事，𠊎自家做得。 該若屋下个序大人呢？你有麼个心事係無？ 𠊎大哥從細就分人捉去，到今無消息。耳公說愛養13年，親手轉屋，轉看吾爸吾姆个一雙手瓜。這十天啊，老夫妻，老夫妻，母親甚憂心。父母年老，人邊死，暗香盡郎真家去，祈求神明，保佑一家人，吉祥順遂吉祥心。 喊三姑啊娘，你莫傷啊心啊。 天公會痛啊想，六十大人啊。 你愛好啊好，孤身啊去啊。正面啊，有啊好啊，路上啊親啊。毋怕啦，你毋使愁，天大个事情，𠊎會摎你𢯭手。 歹勢啦，剛剛講到屋下个事情，正會。 毋會啦，你轉去了後，愛好好照顧自家个身體哦。 看來，身體幾好，時常偷去那邊。 姑娘，姑娘，姑娘，你仰般咧？哎呀，這無煞煞，拖佢去看先生做毋得。雖然今日係初相識，不能不顧恁無情。 秀名秀相李阿香，做媒講親𠊎第一香。你看人秀來尋阿義啊，愛秀个一個靚姑娘。講到𠊎三叔婆啊，佢上講有名聲，下講有出名，就無人毋識𠊎咧。𠊎呀，像爺聰明，像哀靚，做媒人逐儕就誇𠊎第一名。朝晨正去講親，暗晡頭啊，就聽到哦𠊎聲，看𠊎有慶也無慶。好啦，閒話就莫講咧。有一個單身个阿義啊，生來盡得人惜啊。前幾日，陳家莊个陳志康，中坑三岔路口个阿貴哥，兩儕都來拜託𠊎去講親。唉，毋過，兩段姻緣就全無講成。該係好佳哉今晡日，當海闊个李財主，也會拜託𠊎去講親。哎喲，這阿義啊，實在係好福氣哦，逐儕乜中意佢。𠊎這門人就講親事做毋成，行路工乜賺滿獎咧。